నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నాను. ఇదొకే అనిపిస్తే నేను తినాలి. దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు. ఏంటి లక్ష ఎవరికి ఎక్కువ చూస్తుంది ఎక్కువ మనము. నా ఫోన్ తీస్తే నా ఫోన్ తీసుకుని నువ్వు ఎవరివే నాలుగు చెప్పి నీకు ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటా ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వడం తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకోవాలంటే ఏంటి అసలు ఏంటండి ఈసారి పట్టుకోండి అమ్మాయి నచ్చండి